نہ سمجھا تو نے اے محبوب اگر لاکھوں پہ سمجھایا، نہ سمجھا تو نے اے محبوب اگر لاکھوں پہ سمجھایا، اگر پتھر کو سمجھاتا پگھل کر موم ہو جاتا، اگر پتھر کو سمجھاتا پگھل کر موم ہو جاتا، حقیقت میں وہی کامل شخص تھا دل جسے حاصل، بہت طالب خدا ملتا شخص تھا دل نہیں ملتا۔ حقیقت چھپ نہیں سکتی بناوٹ کی اصولوں سے، کہ خوشبو آ نہیں سکتی کبھی کاغذ کی پھولوں سے۔ বেঈমান কাফের অলর বানাইয়া হনো জিনিস ইমানদারর লাভ অইলে দিতো ন। দিয়ে দে যে বুঝিবা দে এডে হনো গন্ডগোল আছে দে দিয়ে দে। ইবা গোসল। ফইর উগ্গা বলে চৌধুরীর ঘরত গেইয়ে। বুঝন না দাদা? হার ঘরত? চৌধুরীর ঘরত। হন? ফইর। যাইয়েরে চৌধুরীর হাছে হঅর, ও আঁরে কিছু দঅ না, চৌধুরীয়ে 150 টিক্কা লুট এক্কান দিয়ে। ইতে আরো সাহস অইয়ে, হমা মাইনষরে মাইনষে 100 টিয়া দে নে, 10 টিয়া 5 টিয়া দে দে, ইবা দিলওয়ালা মানুষ অইবো। হদ্দে ও চৌধুরী সাব, গত রাতে হাইলাম দে ভাত, ইয়ার ফরে তো ভাত হয়দিন আর ন দেই। দুয়া হনো ভাত ফাইয়ুম নে? চৌধুরী হদ্দে ভাত হাবি দে না? হদ্দে, বয়, বয়, উডা ভাত আছে, বয়। ইতারে এক কিনারে বোয়া গরাই, ভিতরত্তু যাইয়েরে ভাতর প্লেট এক্কান আইন্যে। প্লেট ইয়ানত ভাতও আছে, গরু গুস্ত, ছয়জা মাছ, কুরা গুস্ত, ফুলো, মানে যত আইটেম আছে, 10-12 ডইল্যা আইটেম দিয়ে। হানা হারে দিয়ে দে? ফইরা বেডারে। ইতে হদ্দে মারে, আজিয়া হদ্দে আঁই তিন যুগ ভিক্ষা গরির দে। আঁই অভিজ্ঞ ফইর। 36 বছর। এত কোটিপতি শিল্পপতির হাছে গেইয়ি, এইল্যা শিল্পপতি তো আর ন দেই। উগ্গা ফইররে কেন 12 ডইল্যা তরহারি দি জামাইরে দিয়ে বাম্বা। হুঁতাই হাই এন দোয়া গরের দে, ও আল্লাহ, চৌধুরীর মাথার মইধ্যে চুল ফুরাই দিও। মাথা তুইল্যে তালু, তালু ফুরা মিক্কা দেইক্যে দে, হঅ দোয়া গর। ব্যাংক ভরি টিঁয়া ফুরাই দিও, রুট ফুরাইয়া গাড়ির মালিক বানাই দিও। আত্মীয় স্বজন, মা বাপ যারা মারা গেইয়ে, বেগ্গুনরে বেহেশতত ঢুকাই বাদ দি সিয়াল মারি দিয়ে, আর নেরি ন ফারে। বারবার হনে ঢুকাইবো? ইয়ে তো আঁরারে সপ্তাহ সপ্তাহ ঢুকাই ফরে, আবার নেলি যাই। প্রত্যেক সপ্তাহ খতিব সাবে ঢুকাই ফেলে একবার। বেগ্গুন বেহেশতত ঢুকাই দিও, আচ্ছা ঢুকাই দিয়ে। এনা, ইয়ার ফরর সপ্তাত আবার ঢুকা ফরের। ওই যে নেলি গিয়ে দিব। এতল্লাই ইতে দোয়া গইত্তে হইলে, ও আল্লাহ, বেহেশতত ঢুকাইয়েরে বাদ দি সিয়াল মারি তো নেলি নি ফারে। اے تماشاگہِ عالم روی تو، تو کجا بہرِ تماشا می‌روی۔ চৌধুরী হদ্দে, কিরে ওডা ফইরা বেডা, এহত্তু ভাত হাইয়েরে এদিন দোয়া কা গরর? ফইরা বেডা হদ্দে, চৌধুরী সাব, আঁই তিন যুগ ধরি মানুষর ধারে ধারে ভিক্ষা গরি, আঁই উগ্গা অভিজ্ঞ ফকির। হত মানুষর ঘরত ভাত হাইয়ি, কিন্তু এভাবে জামাই আদরে 12 ডইল্যা তরহারি দি আঁরে হনিক্যা ভাত ন দে। তুঁই কেনে দিলা, তোঁয়ার দিল্যান বেশি বড়, এতল্লাই এক্কা দোয়া বেশ গরি দেরি। চৌধুরী হদ্দে, দোয়া বেশি ন গরিস, ইন তরে এনে ন দি, সকালে বিলাইয়ে মুখ দিয়ে দে, তরে হাবাই ফেলাই দিয়ে। ইন এনে দিয়ে নাকি? সকালে ইন হাইবাল্লাই লইয়ি নি? এডে আঁই আত ধুইতে ধুইতে বিলাই আই মুখ দি ফেলাইয়ে। এদিন মহঙ্গা দামি তরহারি ওডে ফুলো, তুলো, কুরা গুস্ত ফেলাই দিয়ুম নে। তে হান্ডাত মইধ্যে রাতি তো হনো ফইত্তে রইলে হাবাই ফেলি নে, তলে তরে হাবাই ফেলাই দিয়ে। বেশি দোয়া ন গরিস, এনে যাগই। ও মুসলমানর যুবক অল, ফেসবুকর মাধ্যমে যোগাযোগ ব্যবস্থা সুবিধা, ইউটিউবর মাধ্যমে সারা পৃথিবী তুঁই অদর দেহর। ঘরে বসে বসে ইনকাম করুন হই হই বেইমান অলে জুয়া খেলাত লাগাই দিয়ে, এনে লাগাই ন দে, তোঁয়ারে মসজিদত্তুন নমাজত্তুন দূরে সরাইবাল্লাই লাগাই দিয়ে দে। ইন এনে ন দে তো। বেইমান কাফের অলে জানে, ফুকুরিয়া নতুন ফারা আইয়েরে যদি গরি হনো হিন্দুয়ে যদি আইয়েরে হয়, "ও নতুন ফারার মুসলমান অল, খবরদার, হালিয়াত্তুন হনিক্কা মসজিদত ন যাইবা।" ইতারে আগে নুয়াজি মারিবো না বেনুয়াজি মারিবো? বেনুয়াজি আগে ন মারিবো? এই, হডে ন যাইতে হইয়্যে মসজিদত? বান্দর তো। আঁই আর নুয়াজ ন ফরি, ঠিক আছে, আলফিজ্জা লাই ফরি। কিন্তু ডাইরেক্ট ন ফইত্তে কেনে মানা গইল্লি? ঠুসাইয়ুম দে, বিসমিল্লাহ ফরন জারা মারিয়ুম দে, চিয়ারা বদলাই দিয়ুম দে, নাক চিয়ারা ফাড়ি দিয়ুম দে, দাঁত উগ্গা ন রাইক্যুম। হইতে হইতে ইতারে দিয়াত ধরিম। ন? আইয়েরে যদি হয়, ও ফুকুরিয়া নতুন ফারার মা বইন অল, খবরদার, অনর হনো সন্তানরে হালিয়াত্তুন ফুরকানিয়াত ন ফাটাইয়ো, এন হইলে মুইজ্জে জাঁডা যে আছে, ইয়ান লই বাইর ন অইবো না? হনে বাইরিবো দে, যিবা আলিফ বা ন জানে ইবা আগে বাইরিবো। ইতারা চালাক, ইতারা হদ্দে এই জাতি উনরে ডাইরেক্ট যাইয়েরে যদি নমাজত্তুন মানা গইল্লে ফিডা হাইয়ুম, কোরআনত্তুন মানা গইল্লে ফিডা হাইয়ুম, গরিবে কি? যোগাযোগ ব্যবস্থা সহজর নাম দি বেগ্গুনরে এমন ভাবে ব্যস্ত বানাই ফেলাইবা, সারা রাইতকে রাইত যেত্তে মোবাইল ইবা লই ফরি থাইবো, 3টা বাজে যেত্তে ঘুমে ধরিবো, অটোমেটিক ফুরকানিও বন্ধ অইবো, মসজিদত যানিও বন্ধ অইবো, মুসলমানিত্ব ধ্বংস অইবো, সারা পৃথিবীর বেইমান অলে ফুটবলর মতো লাথি মারিবো। এতল্লাই اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم، الذي علم بالقلم، علم الإنسان ما لم يعلم। কোরআনি শিক্ষা সমস্ত সেক্টরত, সমস্ত সমাজর প্রতি ঘরে ঘরে আগে ইয়ান বাস্তবায়ন গরো, ফুরকানি আবার চালু গরো। খোলাসা হতা অইলদে, একজন শিক্ষক দি ন অইবো 50 জনর ফরা। দুনিয়াদারি বেগ্গিন সংস্কার গরো, ফুরকানিয়া নিয়ে তাইলে কা ফুতাই গরো। একজন ফুরকানিয়ার শিক্ষকর বেতন সর্বনিম্ন 5000 টিয়া অওয়া ফরিবো। নুয়াজ ফরার দিন বাদে এক্সট্রা আঁর ফোয়া। ইতে হনে আবার কোরআন শরীফ খুলিবো দে ইয়ান বিশ্বাস নাই। ইতে ইস্কুলত গেলে ইক্কা আর কোরআন শরীফ ফরা বাদ দে। এই বিশ্বাস ফর নাই। কোরআন শরীফ সহিভাবে যেন শিখে, আঁর ফোয়ারে অনে কোরআন শরীফ ফরাইতো। এই ফরাইবো দে শিক্ষক ইবা। প্রতি 15 জনর একজন একজন শিক্ষক। প্রত্যেকটা শিক্ষকর বেতন সর্বনিম্ন 5000। 1 ঘন্টা ফরাইবো দে 5000। ইয়ার বাদ দি যত দিত ফারো, যার দিলত, যেই সমাজর মানুষর দিলত যত বেশি কোরআনর আজমত আছে, তত বেশি ইমামর বেতন বেশ দিবো, ফুরকানিয়ার শিক্ষকর বেতন বেশ দিবো। শুধু লাম্বা লাম্বা ডঁর ডঁর টাইলসওয়ালা মসজিদ দেহাই দেহাই, ইন আঁরার মসজিদ ইয়া। ইমামর বেতন অত ফুসা লইলে আর ন হয়। লক্ষ লক্ষ টিঁয়া মসজিদর লাই চাঁদা তুলে। বেগ্গুন একাউন্টত ফেলাই দিক্কে। মসজিদর টিঁয়া জমা গরে দে। কিন্তু ইন্দি ইমাম সাবর বেতন ন দে। ফুরকানি ইয়ান চালু ন গরে। এই মসজিদ ইয়ানত যেদুন কমিটি আছস, যেদুন সমাজ ইয়ানত সর্দার মাতব্বর আছস, ইন বেগ্গিন ফিডর মইধ্যে তেল মাজি যাইস। এ মারা ন মারিবি না। اقرأ باسم ربك الذي خلق. خلق الإنسان من علق. اقرأ وربك الأكرم الذي علم بالقلم. علم الإنسان ما لم يعلم. وقال سيدنا رسول الله صلى الله عليه وسلم: اقرأوا القرآن فإنه يأتي يوم القيامة شفيعا لأصحابه. وقال سيدنا رسول الله صلى الله عليه وسلم: إذا وضع الميت في قبره جاءه القرآن عند رأسه والصلاة عن يمينه والصيام عن شماله وسائر الحسنات عند رجليه. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী বাঁশখালী থানার অন্তর্গত পুকুরিয়া নতুন পাড়া আল জান্নাত জামে মসজিদ ও ফুরকানিয়া মাদ্রাসার বার্ষিক সভা উপলক্ষে একেবারে শেষ পর্যায়ে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, আঁর মতো অযোগ্য নগণ্য গুনাহগার গোলাম সহ অনরা প্রত্যেকরে কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই জাগাত একত্রিত অইবার তৌফিক দান গরি, আঁরা প্রত্যেকে আল্লাহর হাছে শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় ওলামায়ে কেরাম অলর বয়ান অইয়ে, যা বয়ান অইয়ে, সামনে যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। বার্ষিক সভারে আল্লায় কবুল গরুক। আঁরা যারা হাজির অই, আঁরা বেগ্গুনর জীবনর গুনার কাফফারা বানাই দোক। আতরাফর কবরস্থানত যেদুক্কুন মুর্দা অল শুই থাইক্যে, আল্লায় বেগ্গুনর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দোক। আঁই অনরার সামনে খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে পবিত্র কোরআনে মজিদর সর্বপ্রথম যে আয়াত্তুন আল্লায় ফাটাইয়ে, মানব জাতির হেদায়ত এবং মুক্তি, ইহকালীন জগতর শান্তি, পরকালীন জগতর চিরস্থায়ী মুক্তি। এই শান্তি এবং মুক্তি দুনিয়ান জিনিস ফাইবল্লাই মানুষল্লাই পথ প্রদর্শক হিসাবে যেই কিতাব আল্লায় আসমানত্তুন নাজিল গরি, সর্বপ্রথম যে আয়াত্তুন আল্লায় ফাটাইয়ে, এই আয়াত্তুন আঁই অনরার সামনে তেলাওয়াত গরি। যেই যুগত এই আয়াত্তুন নাজিল গরিয়ে, যুগ ইয়ানর উপাধি অইয়ে দে আইয়ামে জাহিলিয়ত, অজ্ঞতার যুগ, অন্ধকারের যুগ। ঈসা আলাইহিস সালামরে আল্লায় যেত্তে জীবিত আসমানত তুলি ফেলাইয়ে, ইহুদি অলে দুঁরাদ্দে মারিবল্লাই। ঈসা আলাইহিস সালামরে আল্লাহ আসমানত তুলি ফেলাইয়ে, জীবিত। এহনো আছে দ্বিতীয় আসমানত জীবিত। আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মেরাজত যাইবার সতি দ্বিতীয় আসমানর মইধ্যে ঈসা আলাইহিস সালামর লগে সাক্ষাৎ অইয়ে। ঈসা আলাইহিস সালাম আবার আইবো কিয়ামতর আগে। মাত্র এক্কান তরবারি দি তামাম পৃথিবীর বেঈমান বেগ্গুনরে শেষ গরি দিবো। কিয়রে ন রাখবো। তই হুজুর, এক্কান তলোয়ার দি বেগ্গুন মারি ফেলাইতে, ইতারা দূরত্ব তাই উগ্গা পারমাণবিক আমেরিকায় মারি দিলে ঈসা আলাইহিস সালাম ধ্বংস অই ন যাইবো? গুলি মারি দিলে তলোয়ার দি কি দিবো? ঈসা আলাইহিস সালাম আইয়েরে এক্কান তরবারি দি সারা পৃথিবীর বেঈমান কাফের বেগ্গুনর লাই একাই লড়াই গরিবো। কিভাবে? ইতারা যদি গুলি মারি দিলে? হদ্দে না, ইতারার বানাইয়া যত পারমাণবিক আছে, অমাণবিক আছে, গুলি আছে, বোমা আছে, অস্ত্র আছে, ইন বেগ্গিন কার্যকর থাইবো দে হতক্ষণ? যতক্ষণ ঈসা আলাইহিস সালাম ন আইয়ে এতক্ষণ। ঈসা আলাইহিস সালাম আইয়নর সাথে সাথে সমস্ত বোমা, গুলি, অস্ত্র অটোমেটিক বাস্ট অই যাইবো। ইয়ান মাইল্লেও ফুটিতো ন। দাদা শুরু অই যাইবো। গাছর পিছে লুকি থাইবো দে ইহুদি অল। গাছে ডাক মারিবো দে ঈসা আলাইহিস সালামরে। خلفي يهودي, আঁর পিছে ইহুদি আছে, মার। গাছে দেহাই দিবো। আজিয়া সারা পৃথিবীর ইমানদাররে তারা যেভাবে নির্যাতন নিপীড়ন গরের, ঈসা আলাইহিস সালাম আইয়নর ফরে সারা পৃথিবীর সমস্ত ইহুদি বেগ্গুনরে তুয়াই তুয়াই এক্কান তরবারি দি কচু হাডানি হাডি ফেলাইবো। কিয়রে ন রাখবো। ঈসা আলাইহিস সালামরে যে আসমানত তুলি ফেলাইয়ে আল্লায়, প্রায় 581 বছর, 600 বছর ধরো, 19 বছর হম, 600 বছর এই জমিনর লাই আসমানর লাই হনো যোগাযোগ ন আছিল। মানুষ যাত্তু যেন মনে হয় এন গরি গিয়ে, যে যিয়ান বুইজ্জে ইয়ান গরি গিয়ে, ধর্ম হন্নু, যে যিয়ান গরে ইয়ান ধর্ম। এর মানামানি হয় দিন নাই, বুঝাবুঝি নাই। ডঁর মিক্কা গাছ দেইক্কে, অর এত কেন গাছ, ইবা খোদা আল্লাহ, এত দূরত সই দিয়ে। আতিক্কা সূর্য দেইক্কে, ও মারে, রুটি ফান উগ্গা সূর্য, ইবা কেন গোটা দুনিয়া পাওয়ার গরি গেলে, ইবা হনো খোদা নেই, ইবারে পূজা শুরু। ডঁর এক্কান ফাত্তর দেইক্কে। ও মারে, এত ফাত্তর তাহানিয়া, ইবা হনো খোদা নেই। এই ফাত্তর ইবার এবাদত শুরু গরি দিয়ে। কবি ইকবাল ইয়ান হদ্দে, আজব রঙের দুনিয়া ছিল, আমরা নাহি আসতে হেথা, কেউ করিত পাথর পূজা, কেউ পূজিত বৃক্ষলতা। আজব রঙের দুনিয়া ছিল, আমরা নাহি আসতে হেথা। কেউ করিত পাথর পূজা, কেউ পূজিত বৃক্ষলতা। শাখার ভূতের নইলে পূজা, লোকের মনে পেত ব্যথা। মানত না কেউ দৃশ্যহীন ঐ আকারবিহীন খোদার কথা। আল্লারে মানইন্যা কেউ নেই, যাত্তু যেন মনে হয় এন গরে। ফুরা জগতর নাম অই দে আইয়ামে জাহেলিয়ত। ধর্মর দ অদ্দ নাই, নিয়াইর দন্তিয়া ন অদ্দ নাই, সইত্যর দন্তিয়া স অদ্দ নাই, আদলর আইন অদ্দ নাই, সদাকতর সোয়াদ অদ্দ নাই, আমানতর আলিফ অদ্দ নাই। যারে মারি যে বড় অইত্তারে যুগ চলের দিবা। এমন অরাজকতা চলের দে, আমার তো বিশ্বাস ন লাগে, এহন বিশ্বাস লাগে। কিয়া? সেই আইয়ামে জাহেলিয়ত যেই অমানবিক নির্যাতন চইল্যে, ইন এককালে মানুষ অলরে হইলে মাইনষে বিশ্বাস ন গইত্তো, ইয়া স্বচক্ষে দেহের দে বুঝত আইবো। জন্মদাতা বাফে নিজর কন্যা সন্তানরে জীবিত মাটির নিচে দাফন গরি দিয়ে। হত বড় জঘন্য এক্কান হাম। এক সময় ইয়ান বুঝন্নান কঠিন আছিল, এহন বুঝন এব্বে সহজ। গাড়িয়েরে মারিগিয়ে দে, মারিয়েরে গাড়িগিয়ে দে ন। এইল্লা নির্যাতন। আয়না ঘরে নি? আহা। এদিক্কিন অন্যায়, অত্যাচার, জুলুম, বেবিচার বেগ্গিন চলের। এই যুগ ইয়ানত আল্লায় সর্বপ্রথম মানুষ অলরে কোরআনর আয়াত নাজিল গরেদ্দে কি? اقرأ باسم ربك الذي خلق، خلق الإنسان من علق. اقرأ وربك الأكرم الذي علم بالقلم، علم الإنسان ما لم يعلم. চাইলে আল্লাহ এন হইতে হইতো, এই হবরদার, মিছা হতা কিয়া ন হইয়ো, চুরি ন গরিগিয়ো, ডাহাতি ন গরিগিয়ো, সন্ত্রাসী ন গরিগিয়ো, নিজর কন্যা সন্তানরে জীবিত মাটির নিচে দাফন ন গরিগিয়ো, ইন এক্কানও আল্লায় মানা ন গরে। যিন এডে চলের, ইন এক্কানও আল্লায় মানা ন গরে প্রথমে। বিয়ের বাড়িত যদি অইন ধরে, মিষ্টি লই যাইবা দে, নে ভিজা খেতা লই যাইবা দে? আমাদের ওয়া। ইতারার ঘরত অইন ধরি কি ফুরি যার গই, তুই মিষ্টি লই গেলে ইতারা মিষ্টি হাইবো না ওয়া? এ টাইমত নিয়া ফরিবো দে কি? ভিজা খেতা, নইলে ফায়ার সার্ভিসরে টেলিফোন গরি যা ফরিবো। যেই যুগর মধ্যে সমস্ত অন্যায়, অত্যাচার, পাপাচার, জুলুম, বেবিচার, খুন খারাপি, লুটতরাজ, সন্ত্রাস, দুর্নীতি, মিথ্যা, অপহরণ, সমস্ত অন্যায় বেগ্গিন যেই জাগাত, যেই যুগর মধ্যে বিদ্যমান, চলমান, এই যুগত আল্লায় ইন এক্কানও মানা ন গরি সর্বপ্রথম কোরআনর আয়াত নাজিল গরেদ্দে, اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم الذي علم بالقلم، علم الإنسان ما لم يعلم. কিয়া? অত সমস্ত অন্যায়, পাপ, অত্যাচার, জুলুম, বেবিচার, যত অপরাধ আছে, ইন বেগ্গিনর হারন অইয়্যে দে মানুষ আল্লারে ন ডরেদ্দে, আল্লার পরিচয় ন ফাইদ্দে, এই হারনে গরিগিয়ে দে। মানুষল্লা রবল্লা যদি সম্পর্ক অয়, আল্লাল্লা যদি সম্পর্ক অয়, ইবা হনোদিন মিছা হতা ন হয়, ইবা হনোদিন চুরি ন গরে, ইবা হনোদিন ডাহাতি ন গরে, ইবা হনোদিন দুর্নীতি ন গরে, ইবা হনোদিন দেশর সম্পদ বিদেশত পাচার গরিয়েরে কোটি কোটি টিঁয়া আত্মসাৎ ন গরে জনগণর সম্পদ। সমস্যা হন্নত? শুধু আইন গইল্লে অপরাধ বন্ধ নয়। ইভটিজিংর আইন গরি গিয়ে 7 বছর জিয়ল। ইতে 7 মাস বাদে আইয়েরে যিবার হারনে জিয়লত গিয়ে ইবার চেয়ারার মধ্যে অ্যাসিড মারি চেয়ারা জ্বলাই দিয়ে। কি গরিত কি? শুধু আইন গইল্লে ন অইবো। গরু গোস্তর ডেকচি উগ্গো বাদি রাস্তার মধ্যে রাইয়েরে আইন লেখি দিলে অইবো নাকি? কোনো কুকুরের দিকে তাকালে চোখ গেলে দেব। আইন গইল্লে অইবো নাকি? তুই যেডে জিনিস এডে এনে রাবি, ঘরর ভিতর রাহা অইলে এডে রাবি। তুই ইবা বাদ দি না এলাই দি, এদিক্যা চাইলে চোখ গালি দিবা হইলে নাকি? মাইয়াফোয়ালরে ওপেন, বেপর্দার সহিত মইধ্যে নেলি দিবার লাই স্বাধীনতার এক ঢাকদি স্লোগান দি আইন পাশ গরিবা, আর এক ঢাকদি ইভটিজিংর আইন গরিবা। ইন তো গরু গোস্তর ডেকচিত্তুন কুত্তারে আইন গরিয়েরে মানা গরন না, না। আইনর দ্বারা হাম ন। কিয়র দ্বারা অইবো দে? যেতক্ষণ ফইয্যন্ত মানুষর এ হতা দিলত বিশ্বাস ন আইয়ে, আঁই বেগানা নারী উজু যদি চোখ দি দই, আঁর চোখ ইবার মইধ্যে জাহান্নামর গলিত সীসা আল্লায় ঢালি দিবো, আঁরে আজাব দিবো, শাস্তি দিবো, ডরিয়ে না গা ফরিবো। তার আইনও লাইগতো ন, আইন ছাড়া বন্ধ অই যাইবো। এই মানুষ অত্যাচার, অপরাধ, অন্যায় গরেদ্দে কিয়ল্লাই? ওই আল্লাহর লয় সম্পর্ক নাই দে এতাল্লাই। এতাল্লাই আইয়ামে জাহেলিয়ত অজ্ঞতার যুগত আল্লায় অপরাধ ইন এক্কানও মানা ন গরে। আর নইলে এই যুগত যিন অপরাধ চইল্যে, ই এক্কা এক্কা অনরা বুঝিবেন। নিজর ফোয়ায় ছাদত্তুন বাফরে ধাক্কা মারি ফেলাই মারি ফেলাদ্দে ন? ন মাতো ওয়া। বাফরে বাইর গরিয়ে রাতিয়া ঘরত্তু বাইর গরি দিয়ে দে, কিছুদিন আগে রেলত মইধ্যে উগ্গুয়া আত্মহত্যা গরি গিয়ে দে ন দেহো না? হ্যাঁ, আত্মহত্যা গরি গিয়ে দে ইয়ান সাপোর্ট গরি গিয়ে দে ন, ইয়ান হারাম হাম গরি গিয়ে। কিন্তু ইয়ানরে বাইধ্য গরি গিয়ে দে হনে? ওই হতভাগা সন্তান, যিবা তুই আঁড়িত ন জানতি দে এত্তে, অল ধরি ধরি তোরে আঁড়ানি শিখাইল দে বাফ, ইয়া আঁড়িত জানর আর ইবারে লাইত্তে মারর দে না। তুই আছাড় হাইলে তুই হাঁদিবার আগে তোর বাফর চোগত্তি ফানি আইস্যে। আজি ইবারে আছাড় দর দে না তুই। ইয়াত্তুন আরো জঘন্যতম অন্যায় এই যুগ ইয়ানত চলের। আল্লাহ ইন এক্কানও মানা ন গরি এই আয়াত নাজেল গরিবার আগে আঁরার নবীরে হদ্দে, অনে আগদি কিছুদিন চাইর দেওয়ালর ভিতরে ঢুকন গই। হডে? চাইর দেওয়ালর ভিতরে ঢুকন ইয়ান আইব ন, দুষ ন? এ তো দুষ কা মনে গইল্যে? বাইরর সমস্ত আন্দোলন সফলতা অর্জন গরিত ফারিবো দে হঁত্তে, আন্দোলন গরিবার আগে চাইর দেওয়ালর ভিতরে যাইয়েরে আধ্যাত্মিকভাবে শক্তিশালী অ। তই নেলিয়েরে উগ্গুয়া নারায়ে তকবির দিলে আমেরিকার নিউ ইয়র্ক ফইয্যন্ত হবর অইবো। এনে বাদ দি ঠিক বেঠিক নারায়ে তকবির, আল্লাহু আকবার, এনে স্লোগান দি দিলর মইধ্যে ওই বেঈমান কাফের অলর মোহাব্বত, ভালোবাসা, ইতারার সমস্ত নিয়ম নীতি কালচার অনুসরণ গরিবার পরিপূর্ণ খাহেশ লইয়েরে দিলর ভিতর বাদ দি স্লোগান দিদ্দে, ইহুদিবাদ নিপাক যাক, খ্রিস্টবাদ নিপাক যাক, হিন্দুত্ববাদ নিপাক যাক, ইন এনে স্লোগান দিদ্দে। ইন হনো হাজ অইতো ন। আয়াত নাজিল গরিবার আগে আধ্যাত্মিকভাবে শক্তিশালী অইবাল্লাই কুদরতি অপারেশন গরি আল্লায় শাক্কে সদর। রসুলর সিনা মুবারক ফাড়ি ভিতরে যা আছে বেগ্গিন বাইর গরি জমজমর ফানি দি ধুই ইনরে আবার ভিতরে ঢুকাই এই শাক্কে সদর, বক্ষ বিদারণ, open heart surgery, কুদরতি অপারেশন গরি আবার হদ্দে, এরফরও অনে গারে হেরার ভিতরে যাইয়েরে কিছুদিন নির্জনে অবস্থান গরন। কিয়ল্লাই? যেতক্ষণ অনে নির্জনত ন যন, ততক্ষণ ফইয্যন্ত বাইরর এই সমস্ত পরিবেশ ইন মোকাবেলা গরন অনর পক্ষে সম্ভব অইতো ন। اگر خلوت میں بیٹھے ہوں تو جلوت کا مزہ آئے، اگر خلوت میں بیٹھے ہوں تو جلوت کا مزہ آئے، اور آئے اپنی خلوت میں تو ساکت ہو سخندانی۔ গারে হেরার ভিতরে যাই আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তে নাকি এডে নির্জনে বইয়েরে ধ্যানে মগ্ন, এই অবস্থাত জিবরাইল আমিন যাই আঁরার নবীরে হদ্দে, "اقرأ, ফর।" আঁরার নবী হদ্দে, "ما أنا بقارئ, ন ফর। আঁই ফরি ন জানি।" জিবরাইল আমিন আঁরার নবীরে সিনাত বাজাইয়েরে উগ্গা এনগরি চাপ দিয়ে। চাপ দিয়েরে হদ্দে আবার, "ইকরা, ফরো।" আঁরার নবী আবার হদ্দে, "মা আনা বিকারিইন, আঁই ফরিত ন জানি।" ইয়ান কিয়ল্লা হদ্দে, আঁরার নবী আছিল দে উম্মি। উম্মি বুঝো না? উম্মি মানে কি? হ্যাঁ, মূর্খ ন হইয়ো চাই, আঁই হন না চাইদ্দে। উম্মি মানি মূর্খ ন, উম্মি মানি যিবা দুনিয়াত হনো প্রতিষ্ঠান, হনো শিক্ষকর হাঁছে ন যাই, আগর ফরর সমস্ত এলম বেগ্গিন যিবারে আল্লায় নিজ দায়িত্বে দিয়ে, ইবারে হয় দে উম্মি। আঁরার নবীর উম্মি মানি ইয়ান। এতল্লা পৃথিবীত হনো শিক্ষকে এ হতা দাবি গরি ন ফারিবো। ও, বিশ্বনবী যিবা ইবা আঁর ছাত্র এরি, এন হইত ফাইত্তো ন। বিশ্বনবী যিবা ইবা আঁরার ইস্কুলত্তু, আঁরার মাদ্রাসার ফারেগ, এন হইত ফাইত্তো ন। আল্লার নবী হদ্দে, আল্লামানি রব্বি ফাআহসানা তালিমি, আদাবানি রব্বি ফাআহসানা তাদিবি। আঁরে যত প্রকারর এলম আছে, ইন বেগ্গিন সরাসরি আল্লায় দান গরিগি। যত প্রকারর দীক্ষা আছে, আদাব আছে, ইন বেগ্গিন কেবলমাত্র আঁরে আল্লায় দান গরিগি। পৃথিবীত হনো কিয়ার হাঁছে যাইয়েরে আঁত্তুন এলম অর্জন গরা ন ফরে। সুবহানাল্লাহ। উম্মি লকব মাহে আরব মরকজে ইমান। উম্মি লকব মাহে আরব মরকজে ইমান, হর এলম আমল রা তু মুদারি ও মুদিরি। একতা কে বওত মরকজে হর দারায়ে একতা, তা মরকজে আলম তুই বেমিসল নজিরি। আদম বসফে মাহশর জুররিয়তে আদম, আদম বসফে মাহশর জুররিয়তে আদম, দর জিল্লে লেওয়ায়ত কে খতিবি ও আমিরি, দর জিল্লে লেওয়ায়ত কে খতিবি ও ইমামি। পৃথিবীত হনো কেউ দাবি গরিত ফাইত্তো নয়, মুহাম্মদ আঁর ছাত্র বুলি। আল্লায় শিক্ষা দিয়েছে বেগ্গিন। জিবরাইল আমিন আঁরার নবীরে দ্বিতীয়বার চাপ দিয়ে, দ্বিতীয়বার চাপ দিয়ে হদ্দে, "ইকরা, ফরো।" আঁরার নবী হদ্দে, "মা আনা বিকারিইন, আঁই ফরি ন জানি।" তৃতীয়বার আবার চাপ দিয়ে জিবরাইলে, আবার হদ্দে, "ইকরা, ফরো।" আল্লার পয়গম্বর হদ্দে, "মা আনা বিকারিইন, আঁই ফরি ন জানি।" তিনবার চাপ দঅনর ফরে চতুর্থবারত যেত্তে ইকরা, ফরো হইয়ে, এদ্দুরত গরগরে ফরা আরম্ভ গরি দিয়ে। সুবহানাল্লাহ। তিনবার কিয়ল্লা চাপ দিয়ে? হদ্দে ফটোস্টেট মেশিন আছে না এডে? এডে মাদ্রাসাত ন, বাজারত ফটোস্টেট মেশিন বাইর ন উগ্গা। এডে যদি অনে হাবজ ইয়ান দন, নিচেদি এক্কান সাদা হাবজ দিলে, এন উগ্গা চাপ দিলে মাত্তর এডে লেহা আছে দে বেগ্গিন ওই সাদা হাবজত উডি যাগই দে ন? যে চাপ দে, ইতে আতিক্কা মাথা উঠাই দে, এক্কান চুল ফরগি দে চুল ইয়ান সকত জুট্টি। না? হদ্দে জিবরাইল আমিন আঁরার নবীরে তিনবার কিয়ল্লা চাপ দিয়ে? আদম আলাইহিস সালাম অইতে ঈসা আলাইহিস সালাম ফইজ্জন্ত যত আম্বিয়ায়ে কেরামর হাঁছে এলম আল্লায় দিয়ে বেগ্গিন জিবরাইলর মাধ্যমে দিয়ে। জিবরাইলর সিনাত আছিল বেগ্গিন। এত্তুন বিভিন্ন নবী অলর হাঁছে ট্রান্সফার অইয়ে। হদ্দে তিন চাপ দি হাবজ বেশি ডঁর দে, তিনবার গরি ফটোস্টেট গরাইয়ে দে। হদ্দে তিন চাপর মাধ্যমে সমস্ত নবী অলর এলম বেগ্গিন জিবরাইলর সিনার মাধ্যমে আঁরার নবীর সিনার মধ্যে ট্রান্সফার গরি দিয়ে। সুবহানাল্লাহ। একতা কে বওত মরকজে হর দারায়ে একতা, তা মরকজে আলম তুই বেমিসল নজিরি। উম্মি লকব মাহে আরব মরকজে ইমান, হর এলম আমল রা তু মুদারি ও মুদিরি। آدم بہ صف محشر ذریت آدم، در ظل لوای ید که خطیبی و امیری، در ظل لوای ید که خطیبی و امیری. ইবা এক অর্থ। আঁরার উস্তাজ মুহতারম, জামেয়া ইসলামিয়া পটিয়ার সাবেক মুহতামিম ও শাইখুল হাদিস, উস্তাজুল আসাতিজা, উস্তাজুল উলামা, হাকিমুল ইসলাম আল্লামা মুফতি আব্দুল হালিম বুখারী রহমতুল্লাহি আলাইহি, নওয়ারাল্লাহু মারকাদাহু ওয়া জাআলাল জান্নাতা মাসওয়াহু, বেগ্গুনে আমিন হন। আল্লাহ হুজুরর কবররে জান্নাতর বাগান বানাই দোক, আমিন। হুজুরে এই আয়াতর তফসির গইত্তো যে খতিবে আজম রহমতুল্লাহ আলাইহির রেফারেন্সে হদ্দে, জিবরাইল যেত্তে গারে হেরার ভিতরে যাই আঁরার নবীরে এন হইয়্যে, ইকরা, ফড়, আঁরার নবী যে এন হইয়্যে, মা আনা বিকারিইন, আঁই ফড়িত ন জানি। হদ্দে মা আনা বিকারিইন মানে আঁই ফড়িত ন জানি নয়, মা আনা বিকারিইন মানে আঁই ন ফড়িয়ুম। কিয়া? হদ্দে ইয়ার আগদি আবু জাহিলে বউত কিছু ফড়াইতো চাইয়্যে আঁরে। আবু লাহাবে বউত কিছু ফড়াইতো চাইয়্যে। উতবা, শাইবা, ওয়ালিদ ইবনে মুগিরা, আস ইবনে ওয়াইল, আসওয়াদ ইবনে আব্দে ইয়াগুস, আসওয়াদ ইবনুল মুত্তালিব, কাফের অলর বড় বড় নেতা, কেতা, লিডার বেগ্গুনে আঁরে বউত কিছু ফড়াইতো চাইয়্যে। ইন ন ফড়িয়েরে, আঁই দেইয়েরে এডে গাতর ভিতরে আগি গই চাইড্ডা ফালর ভিতরে। এডে আইয়েরে ফইত্তো হদ্দে ফইত্তাম নয়, আগে সাবজেক্ট ঠিক গরো, বিষয় ঠিক গরো, কি ফড়িয়ুম ইয়ান ন হইলে আঁই ফইত্তাম নয়। যিয়ান ইয়ান ফড়ন জায়েজ নাই। ফড়িবার আগে কি ফড়িবো, হার লেহা ফড়িবো, ইয়ানো যাচাই গরা ফড়িবো। হারন কোরআনের আলোকে জান্নাতে যাওয়ার সহজ পথ। বইর নাম, এই যে অনে হন যে এই বইয়র লেখক হনো উগ্গা আলেম অন ফরিবো? ন মাতে। কোরআনর আলো দিয়েরে বেহেশতত ফইয্যন্ত লই যাইবো দে হতা ইয়ান লেহিবো দে ইবা উগ্গা আলেম অন ফরিবো? কিন্তু ইবার লেখক অইয়্যে দে একজন খ্রিস্টান। খ্রিস্টান। কি লেইক্কে বই ইবা? সমস্ত হতা বেগ্গিন সইত্য লেইক্কে। শুধু এক জাগাত যাইয়েরে উগ্গা ফ্যাঁচ লাগাই দিয়ে, ইবা কি? আদম যেহেতু পাপিষ্ঠ, আদমের ঘরে যত নবী রসুল আইস্যে, সমস্ত নবী রসুল পাপিষ্ঠ। আরো গুরা গরি হঅ, নাউজুবিল্লাহ। এই বিশ্বাস গরনর সাথে সাথে বেগ্গুনর ইমান যাইবো। পেশাব বেশ ফরা ন ফরে তো, এক ফুটা ফইল্লে অই যায়গই। লেইক্কে দে একজন খ্রিস্টান, নাম কি সুন্দর, কোরআনের আলোকে জান্নাতে যাওয়ার সহজ পথ। তুঁই যেত্তে ফাইবা, হয় বেশি ভালা বই এক্কা ফড়ি। এই ফইত্তে ফইত্তে একবার, দুইবার, তিনবার ফড়ি এডে যেত্তে লেহা ইয়ান ফাইয়্যো, আদম যেহেতু পাপিষ্ঠ, অতএব আদমের ঘরে যত নবী রসুল আইস্যে, সমস্ত নবী রসুল পাপিষ্ঠ। তুঁই ইয়ান বিশ্বাস গরি ফেলাইয়্যো, ইমান গেইয়্যো। তাইলে যিয়ান ইয়ান ন ফড়িয়ো। ফড়িবার আগে একজন হক্কানি আলেমর লয় ফরামর্শ গরি ফড়িবো। হুজুর, আঁই বই ইবা ফইত্তাম চাই। ইয়া হতুন আছে দে নিজে নিজে পণ্ডিত। কোরআন শরীফ ফড়ে দে বাংলা উচ্চারণ চাই চাই। হারাম। হয়তো মৌলভী কিলা লাতে বাংলা উচ্চারণ নাই। আলেমর হাছে আইয়েরে কোরআন শিকতে তো শরম লাগের, এতল্লা গরে কি? ও কোরআন শরীফত্তুন বাংলা উচ্চারণ সহ লেহি দিতে ফরে। তো কি অইবো? উগ্গুয়া আছে দে ওয়ালাহুম আযাবুন আলিম, আর উগ্গুয়া আছে দে ওয়া হুয়া বিকুল্লি শাইইন আলিম। উগ্গুয়া আলিম অইয়্যে দে আলিফ দি, আর উগ্গুয়া আলিম অইয়্যে দে আইন দি। বাংলাত লেইলে কেনগরি লেইবো? দুনুয়া শরিয়া দি লেহা ন ফরিবো নে, শরিয়া ল দীর্ঘ-ই ম, আলিম। কিন্তু উগ্গুয়ার অর্থ অইয়্যে দে শাস্তি, আযাব, আর উগ্গুয়া অইয়্যে দে আল্লার সিফত। ওয়ালাহুম আযাবুন আলিম ওয়া হুয়া বিকুল্লি শাইইন আলিম। কেনগরি পার্থক্য গরিবা না? পণ্ডিত কোয়ালাত্তে নিজে নিজে। এতল্লা কোরআনর বিশুদ্ধ তেলাওয়াত উস্তাদ লই, উস্তাদর সামনে বই, আইয়েরে মশক গরিয়েরে এই উচ্চারণ সহ, মখরজ, সেফাত সহ, এভাবে গরি কোরআন শিকন্নান ফরজ। জিবরাইল আমিন যাইয়েরে আঁরার নবীরে হদ্দে ইকরা, রসুলে হদ্দে মা আনা বিকারিইন, আঁই ফইত্তাম নয়। দ্বিতীয় মানি। কিয়া ফইত্তা নয়? ইয়ার আগদি আঁরারে আবু জাহিল্লে বউত কিছু ফরাইতো চাইয়ে, আবু লাহাইব্বে বউত কিছু ফরাইতো চাইয়ে, ন ফরিয়েরে এডে গাতর ভিতরে আগি গই। এডে আইয়েরে অ জিবরাইল কি ফইত্তো হর, আগে সাবজেক্ট ঠিক গর। জিবরাইলে হদ্দে আঁই আবু জাহিল্লে হদ্দে ইন ন হইর। বিসমি রাব্বিকাল্লাযী খলাক। ও আল্লাহর হাবিব, অনে ফরিবান দে ওই রবর নামে যিবায় অনরে সৃষ্টি গরিয়ে। এন হঅনর সাথে সাথে আঁরার নবী ফরা আরম্ভ গরি দি। ইকরা বিসমি রাব্বিকাল্লাযী খলাক। খলাকাল ইনসানা মিন আলাক। ইকরা ওয়া রাব্বুকাল আকরাম। আল্লাযী আল্লামা বিল কলাম। ইবা অইলদে কোরআনর সর্বপ্রথম মেসেজ। ফর। কি ফরিবা? আগডুম বাগডুম ঘুড়াডুম সাজে। ইন ন ফরিও। কি ফরিবা? আইরে আইটিয়ে নাইয়ে বরা দিয়ে। কি ফরিবা? আল্লাহ ঠিক গরি দের সাবজেক্ট, এমন ফন্না ফরিবা, যে ফন্না ফইল্লে তুঁই আল্লাহরে চিনিত ফারো। ফন্না ইবা ফর। বাস্তবমুখী ফর, বস্তুবাদী ফন্না ইন ন ফরিও। জরুরত অইলে, প্রয়োজন মনে গইল্লে, ওই আসল্লিন ফরিয়েরে তারফরে ফরিও। বিরিয়ানি এদ্দো নাই, এক গেজা সালাদ খাইতে আইলে ফেডে ন বুরবুরাইবো না? বিরিয়ানির ফোঁয়ারে সালাদ দিলে মজা। ন মাতে? কিন্তু সালাদ ছাড়া বিরিয়ানি হা যায় নে ন যায়? ন যায়? বিরিয়ানি ছাড়া শুধু সালাদ হাত ধরলে ফেডে বুটবুটাইবো, খাইত ফারিবো, কিন্তু হতান বাদে ফেডে বুটবুটাইবো। দ্বীনি শিক্ষা ইবা অইলদে বিরিয়ানির মতো, জাগতিক শিক্ষা ইবা সালাদর মতো। দুনু এক জাত গরি তুললে ভালা, কিন্তু এক জাত দ্বীনি শিক্ষা বাদ দি সালাদ হাত ধরলে ফেডে বুটবুটাইবো। ডক্টর আহমদ শরীফের মতো নাস্তিক তৈয়ার অইবো, তসলিমা নাসরিনের মতো কুলাঙ্গারিনী জন্ম লাভ গরিবো। কবি শামসুর রহমানের মতো এত বড় নাস্তিক দুনিয়ার মধ্যে তৈয়ার অইবো। কিয়ল্লা তৈয়ার অইবো দে? বিরিয়ানি বাদ দি এক গেজা সালাদ খাইয়ে দে। হত্তা শাহিদ ফন্না সম্পর্কে দিন আত্তু বারা। ইতে হদ্দে মসজিদর আজান দিলে আত্তু বেশি মাইয়াফোয়া গুজরর ফান লাগে। অথচ আঁরার বাংলাদেশর জাতীয় কবি ইবা মরিবার আগে কি হদ্দে, আজান ফুনিবল্লা কবরত বইতে হদ্দে, মসজিদেরই পাশে আমায় কবর দিও ভাই, মসজিদেরই পাশে আমায় কবর দিও ভাই, যেন গুর হতে আমি মুয়াজ্জিনের আজান শুনতে পাই। আল্লাহু আকবার। বাংলাদেশর জাতীয় কবি, বিদ্রোহী কবি, কবি নজরুল ইসলামে হদ্দে, আঁই মারা গেলে আঁর কবর উগ্গা মসজিদর ফাশে দিও। কিয়ল্লাই? যাতে গরি মারা যনর ফরেও ফাঁচ অক্তত ফাঁচবার আজান দিবো দে, এই আজানর ধ্বনি আমি নজরুল ইসলামে ফুনিত ফারি। আর ইতে শামসুর রহমানে কি হদ্দে? হদ্দে মসজিদত মাইকত আজান দিলে আত্তু বেশি মাইয়াফোয়া গুজরর ফান লাগে। দেইক্কো নিয়া? হদ্দুর নষ্ট অই গিয়ে, কিয়ল্লাই? ইতে এক গেজা সালাদ খাইয়ে, আর কবি নজরুলে আগে বিরিয়ানি খাইয়ে, তারফরে সালাদ খাইয়ে দে। বেশ কম আছে। ইকরা বিসমি রাব্বিকাল্লাযী খলাক। খলাকাল ইনসানা মিন আলাক। ইকরা ওয়া রাব্বুকাল আকরামুল্লাযী আল্লামা বিল কলাম। আল্লামাল ইনসানা মা লাম ইয়ালাম। ডক্টর আহমদ শরীফ, ও ছোট শিক্ষিত না বড় শিক্ষিত? ডক্টর হদ্দে পিএইচডি ডিগ্রিধারী নয় নে? ইতে কি হঅর? মরিবার আগে যে ফোয়ালরে ডাহে, হঅদ্দে ফুত আঁই নিক্কে? হঅদ্দে আঁই যদি মইল্লে আঁর শরীল্লান, বডিয়ান মেডিকেল কলেজত দান গরি দিস। ফোয়ালে হঅদ্দে বাজি, মেডিকেলত মইল্লেও অ্যাম্বুলেন্সত গরি ঘরত লই আইয়ি দে নয় নি। এক্কা কোরআন তোরান ফরিবো, তালিল তালিল ফরিবো, এক্কা জানাজার নোয়াজ দোয়া ফরাইবো, গোসল আসল গরাই, কফন তফন ফরাই, ইয়ার ফর কবরর মইধ্যে দিবো। আঁরা জিয়ারত সিয়ারত গরি গিয়ুম। মরণর ফরও আবার মেডিকেল কলেজত কি ফন্না ফরিবো দে নে? তো ডক্টর আহমদ শরীফে হঅদ্দে, আঁই এদিক্কে ফন্না ফরি দে, উডা হনো মিক্কে কবরও ন ফাই, হাশরও ন ফাই, বেহেস্ত দুজখ ইনা কিছু ন ফাই, ইনা এক্কানও ন মানি। এডে আইলে বেগ্গুনে নাউজুবিল্লাহ হয়, কিন্তু ফন্না তো ফরাদ্দে ফোয়ালরে। এডে আইলে এনে হল্লা লারে। নাউজুবিল্লাহ কেন? ای تماشاگه عالم روی تو، تو کجا بهر تماشا می‌روی؟ ও ধন, এনে লাগেদ্দে আঁশিয়েরে উড়াই দেদ্দে। এই দেশর শিক্ষা ব্যবস্থা লই তার সারা পৃথিবীর বেঈমান অলে যেই গভীর চক্রান্ত গরের, কিয়ল্লা গরের? এই দেশর মাটির এক্কান প্রভাব আছে। এরিয়ার এক্কান প্রভাব অইয়্যে দে, এ দেশর মইধ্যে হিন্দু থাইলেও ইতার মুখদি ইনশাআল্লাহ বাইর অয়। নয়? হাঁছে বিছে হিন্দুর দোয়ান থাইলে চাইয়ো না। ইতে আঁরাল্লা মাতি বইস্যে দে। ইনশাআল্লাহ। আচ্ছা, আঁই তোঁয়ারারে হইদ্দে চুল হাডিবার লাগিবো, আঁই তো দোয়ানত হাডিতাম দিয়া ন হাডি। ইয়া ঘরত মেশিন দি মারি দিবি। 2 নম্বরত দিলে বাগা গুরা ক্লিয়ার অই যাইবো। তাই দিনা হইদ্দে শুক্রবার আঁত্তু জুমাত যা ফরিবো, আঁরে এক্কা সরে হাডি দিত ফারিবা না? ইতে হদ্দে ইনশাআল্লাহ। আঁই তুই বেগা হইলি ওডা। হদ্দে হুজুর, আসলর মইধ্যে এডে অনরাল্লা মাতিতে মাতিতে, এডে দোয়ানদারল্লা হতা হইতে হইতে, মুসলমান অলর ফোঁয়ারে থাইতে থাইতে আঁরাত্তুন শব্দ নাই যানি মুখদি। ইন এই দেশর বরকত। আলহামদুলিল্লাহ। দেশ ইয়ানত হিন্দু থাইলেও, খ্রিস্টান থাইলেও, ইহুদি থাইলেও, কাফের থাইলেও, মুসলমান অলর ফোঁয়ারে থাইতে থাইতে ইতারাত্তুনও মুসলমানর পরিভাষা শব্দ মুখদি অটোমেটিক বাইর অয়। আর ইউরোপ কান্ট্রি ইনর মইধ্যে মুসলমান গেলেও কুফুরি হতা মুখদি বাইর অই যাইবো। কুফুরি হতা বাইর অই যাইবো। ডক্টর আহমদ শরীফে হদ্দে, ইনা এক্কানও ন ফাই। ফন্না তোর কি ফরগি দে? ইনা ন তো লাগেদ্দে। ফরিদপুর এক্কান জেলা আছে বাংলাদেশত, ফরিদপুর। এই ফরিদপুরর মইধ্যে আজিয়াত্তুন 10-15 বছর আগে এক্কান স্কুলত একজন নাস্তিক শিক্ষক, খ্রিস্টান শিক্ষক, মুসলমানর সন্তান অল যারা গেইয়্যে ক্লাস 4-ত, তো ক্লাস 4-ত হয়তো ফোয়াইবার বয়স হত অইবো, 28টা বছর অইবো। ইতারারে হদ্দে, আমরা কোনো কিছু চাইলে কার কাছে চাইবো? স্কুলর ফোয়ালত্তু ফুছার লদ্দে। হনো কিছু খুঁজিলে হাত্তু খুঁজি? আচ্ছা, অনে চাই মুসলমানর ঘরত যারার জন্ম, যারার বাপ মুসলমান, মা মুসলমান, দাদা দাদি মুসলমান, কোরআন শরীফ ফরেদ্দে দাদারে এগোজা দেহের, মারে এগোজা দেহের, বাপরে এগোজা দেহের, এই ঘরত জন্ম লাভ গরি গিয়ে দে, এই ঘরর 8 বছরগিয়া ফোয়া ইবায়ও আল্লার হতা ন হইবো? তাইলে যারা মুসলমান অল আছিল, ইতারা বেগ্গুনে হদ্দে, আমরা কোনো কিছু চাইলে আল্লার কাছে চাই। এবার খ্রিস্টান শিক্ষক ইতে হদ্দে, তাহলে ঠিক আছে, তোমরা চোখ বন্ধ করে উপরের দিকে হাত উত্তোলন করে আল্লাহর কাছ থেকে একটা একটা চকলেট খোঁজো। মগজ ধুলাই হয় দে দেইক্যো না? বাংলাদেশর হতা হইদ্দে, ইন আমেরিকার ন, এডে ফরিদপুরত। তহন সন্তান, মুসলমানর সন্তান অল, ইতারা তো ছোড অইছে, ন বুঝের। উঅর মিক্কা দিয়েরে হদ্দে, আল্লাহ আমাদেরকে একটা একটা চকলেট দাও। চোখ বন্ধ গরি দেক্কে। হতক্ষণ বাদে, 5 মিনিট বাদে ওই খ্রিস্টান শিক্ষক ইতে হদ্দে, হাত নামাও, দেখো তো আল্লাহ চকলেট দিছে কিনা। দেয় নাই। হদ্দে, এবার তোমরা হাত উত্তোলন করে বলো, যিশু খ্রিস্ট, আমাদেরকে একটা চকলেট দাও। মুসলমানর সন্তান, ওই ডামি শিক্ষক ইতার হতা ধরি হর, যিশু খ্রিস্ট, আমাদেরকে একটা চকলেট দাও। চোখ বন্ধ, আত উঅর মিক্কে। ইতে যে ফত্তুন এলাইয়েরে বেগ্গুনর আতে আতে উগ্গা উগ্গা চকলেট দিয়ে। এবার হদ্দে, দেখো তো, তাহলে কি বোঝা গেল? আমরা কোনো কিছু চাইলে আল্লাহর কাছে নয়, যিশু খ্রিস্টের কাছে চাই। ইন শিখাদ্দে। ওলামায়ে কেরাম অলে ফরান দি ফেলাদ্দে, মরি যার গই দে। চার দোয়ানত বই বইয়েরে গাল ছিঁয়াড়া ছিঁয়াড়া গেইল দিয়দ্দে, হাল্লা গরেদ্দে। আল্লামা আহমদ শফির ফোয়া ইস্কুলত ফরিবো দে না? নাতি ফরিবো দে না? এই শিক্ষা ব্যবস্থাত যেত্তে এই সমস্ত হিন্দুত্ববাদ, খ্রিস্টবাদ, ইহুদিবাদ, ইন দিয়েরে ইসলাম ধর্মর গুরা হাডি দের, আল্লামা আহমদ শফি সাব সহ মুরব্বি অলে যেত্তে ইনলা আওয়াজ গরের, চার দোয়ানত বই বই ভদ্র মুনাফেক হদুন, হদ্দে মৌলভী অলে তো হদ্দে ইস্কুল লই মাথা ঘামা ফরে না। তো মাথা ন ঘামাইয়েরে বই থাইলে তোর ফোয়া নাস্তিক অইতো, তোর ফোয়া বেইমান অইতো, ডক্টর আহমদ শরীফ ফেন্নান নাস্তিক অই যাইতো। জিন্দেগিত জিয়ারত ন ফাতি। হাল্লা গরি গিয়ে। যাল্লাই হাঁদের, ইতে গেইল দে হাঁদর না। তাহলে যে হনো শিক্ষা মুসলমান অলে গ্রহণ গরিত ন ফারে, ওই শিক্ষা মুসলমান অলল্লা প্রধান শিক্ষা, যেই শিক্ষার মাধ্যমে মুসলমান অলে আল্লাহর পরিচয় পায়। আল্লাহর পরিচয় যেত্তে মুসলমানে ফাইবো, এই আল্লাহর ভয় যেত্তে আইবো, সমগ্র পৃথিবীর সমস্ত অন্যায় অত্যাচার, পাপাচার, জুলুম ব্যভিচার, খুন খারাপি, লুটতরাজ, সন্ত্রাস, দুর্নীতি, চাঁদাবাজি, টেন্ডারবাজি, সব অপরাধ বেগ্গিন মুহূর্তর ভিতর বন্ধ অই যাইবো। এতাল্লাই দীর্ঘ 600 বছর ফইয্যন্ত জমিনল্লাই আসমানল্লাই, আসমানি এলমল্লাই জমিনর মানুষল্লাই সম্পর্ক ন থাহনে মানুষ অল যাত্তু যেন মনে হেন গরি। তা আল্লাহ সর্বপ্রথম এই আয়াত নাজেল গরি মানুষ অলরে এই হতার মেসেজ দেদ্দে, সমাজর প্রতিটা সেক্টরত কোরআনি শিক্ষারে বাস্তবায়ন গরো। ফুরকানিয়ারে নতুন ভাবে আবার চালু গরো। ইন ইহুদি খ্রিস্টান অল আইয়েরে তালা লাগাই দিয়ে দে ন। কৌশলে বন্ধ গরি দিয়ে দে, আঁরা টের ন ফাই। কি কৌশল? এই মোবাইলর কৌশলে বন্ধ গরি দিয়ে দে। মোবাইল দি। ইন আঁরা হনোদিন দেমাগত কল্পনাত ন আনি, বন্ধ গরি দিয়ে। কেন গরি দিয়ে? আচ্ছা, অনে হন চাই, আজিয়াত্তুন 15-20 বছর আগে, যেঁত্তে সচরাচর বেগ্গুনর আতর মইধ্যে মোবাইল ন যায়, তহনও প্রতিটা এলাকায় এলাকায়, মসজিদে মসজিদে ফুরকানিয়া চালু আছিল নে ন আছিল? ইয়া আগে যেভাবে চাঙ্গা আছিল, ইয়া এহন আছে না? হিন্দুফারাত্তু আইয়েরে বন্ধ গরি দিয়ে দে না? তো কেনগরি বন্ধ অইয়ে? ইয়ান হনিক্কা ন ভাবে। মাইনষে হইলে, "ও আগে ফুরকানিয়া আছিল, ইয়া বন্ধ অই গিয়ে।" হত চিন্তা গরি দিয়ে, এভাবে ন যাইবো ফুয়াছা। ফুয়াছা যাইবো হত্তু? ফোনরে ডাই দইল্যা যুন আছে, ঘুম যাইতে 2:30টা বাজে। ঘুম যাইতে হটা বাজে? 2:30টা বাজে। তুই উঠতে 10টা বাজে। তুই ফোন ডাই দিয়েরে ফুরকানিয়াত ফাটাইবি হনে? বেইমান কাফের অলর বানাইয়া হনো জিনিস ইমানদারর লাভ অইলে জিন্দেগিত দিতো ন। ইবা গোসল। ক্ষতি অইলে হামাহা দিবো। ফিরি দিবো দে এমবি। কি? হয়তো রাইতর 12টাত্তুন সকাল 6টা ফইয্যন্ত এমবি ফিরি। তরে এমবি ফিরি দিয়ে দে ন। তরে ঘুম্মান নষ্ট গরি ওই ফজরর মইধ্যে মসইতত্তুন তরে মাহরুম গরি দিয়ে দে। কিন্তু টের ন ফাই। ঠিক নয়, টের ন ফাই। হদে এনগেন ইয়া 13 টিঁয়া দি বলে 7 জিবি। হেনগেন আবার? ন? আহা। نہ سمجھا تو نے اے محبوب اگر لاکھوں پہ سمجھایا، نہ سمجھا تو نے اے محبوب اگر لاکھوں پہ سمجھایا، اگر پتھر کو سمجھاتا پگھل کر موم ہو جاتا۔ اگر پتھر کو سمجھاتا، پگھل کر موم ہو جاتا۔ حقیقت میں وہی کامل شکستہ دل جسے حاصل۔ بہت طالب خدا ملتا، شکستہ دل نہیں ملتا۔ حقیقت چھپ نہیں سکتی بناوٹ کی اصولوں سے، کہ خوشبو آ نہیں سکتی کبھی کاغذ کی پھولوں سے۔ বেঈমান কাফের অলর বানাইয়া হনো জিনিস ইমানদারর লাভ অইলে দিতো ন। দিয়ে দে বুঝিবা দে এডে হনো গন্ডগোল আছে দে দিয়ে দে। ইবা উগ্গা উসুল। ফোঁইর উগ্গা বলে চৌধুরীর ঘরত গেইয়ে। বুঝন না দাদা? হার ঘরত? চৌধুরীর ঘরত। হন? ফোঁইর। যাইয়েরে চৌধুরীর হাছে হঅর, ও আঁরে কিছু দঅ না, চৌধুরীয়ে 150 টিক্কা লুট এক্কান দিয়ে। ইতে আরো সাহস অইয়ে, হমা মাইনষরে মাইনষে 100 টিয়া দে নে, 10 টিয়া 5 টিয়া দে দে, ইবা দিলওয়ালা মানুষ অইবো। হদ্দে ও চৌধুরী সাব, গত রাতিয়া হাইলাম দে ভাত, ইয়ার ফরে তো ভাত হয়দিন আর ন দেই। দুয়া হনো ভাত ফাইয়ুম নে? চৌধুরী হদ্দে ভাত হাবি দে না? হদ্দে, বয়, বয়, উডা ভাত আছে, বয়। ইতারে এক কিনারে বোয়া গরাই, ভিতরত্তু যাইয়েরে ভাতর প্লেট এক্কান আইন্নে। প্লেট ইয়ানত ভাতও আছে, গরু গোস্ত, ছয়জা মাছ, কুরা গোস্ত, ফুলো, মানে যত আইটেম আছে, 10-12 ডইল্যা আইটেম দিয়েরে হানা। হারে দিয়ে দে? ফইরা বেডারে। ইতে হদ্দে মারে, আজিয়া হদ্দে আঁই তিন যুগ ভিক্ষা গরির দে। আঁই অভিজ্ঞ ফইর। 36 বছর। এত কোটিপতি শিল্পপতির হাছে গেইয়ি, এইল্যা শিল্পপতি তো আর ন দেই। উগ্গা ফইররে কেন 12 ডইল্যা তরহারি দি জামাইরে দিয়ে ফাম্বা। হুঁতাই হাই এন দোয়া গরের দে, ও আল্লাহ, চৌধুরীর মাথার মইধ্যে চুল ফুরাই দিও। মাথা তুইল্যে তালু, তালু ফুরা মিক্কা দেইক্যে দে, হঅ দোয়া গরের দে। ব্যাংক ভরি টিঁয়া ফুরাই দিও, রুট ফুরাইয়ে গাড়ির মালিক বানাই দিও। আত্মীয় স্বজন, মা বাপ যারা মারা গেইয়ে, বেগ্গুনরে বেহেশতত ঢুকাই বাদ দি সিয়াল মারি যান নেরি না ফারন। বারবার হনে ঢুকাইবো? ইয়ে তো আঁরারে সপ্তাহে সপ্তাহে ঢুকাই ফরে, আবার নেলি যাই। প্রত্যেক সপ্তাহে খতিব সাব ঢুকাই ফেলে একবার। বেগ্গুন বেহেশতত ঢুকাই দিও, আচ্ছা ঢুকাই দিয়ে। এনা, ইয়ার ফরর সপ্তাত আবার ঢুকা ফরের। ওই যে নেলি গিয়ে দিবো। এতল্লাই ইতে দোয়া গইত্তে হইলে, ও আল্লাহ, বেহেশতত ঢুকাইয়েরে বাদ দি সিয়াল মারি তো নেলি নে ফারে। ای تماشاگه عالم روی تو، تو کجا بهر تماشا می‌روی۔ চৌধুরী হদ্দে, কিরে ওডা ফইরা বেডা, এক অক্ত ভাত হাইয়েরে এদিন দোয়া কা গরর? ফইরা বেডা হদ্দে, চৌধুরী সাব, আঁই তিন যুগ ধরি মানুষর ধারে ধারে ভিক্ষা গরি, আঁই উগ্গা অভিজ্ঞ ফকির। হত মানুষর ঘরত ভাত হাইয়ি, কিন্তু এভাবে জামাই আদরে 12 ডইল্যা তরহারি দি আঁরে হনিক্যা ভাত ন দে। তুঁই কেনে দিলা, তোঁয়ার দিল্লান বেশি বড়, এতল্লাই এক্কা দোয়া বেশ গরির দেরি। চৌধুরীয়ে হদ্দে, দোয়া বেশি ন গরিস, ইন তরে এনে ন দি, সকালে বিলাইয়ে মুখ দিয়ে দে, তরে হাবাই ফেলাই দিয়ে। ইন এনে দিয়ে নাকি? সকালে ইন হাইবাল্লা লইয়ি নি? এডে আঁই আত ধুইতে ধুইতে বিলাই আই মুখ দি ফেলাইয়ে। এদিন মহঙ্গা দামি তরহারি ওডে ফুলো তুলো কুরা গুস্ত ফেলাই দিয়ুম না। তে হান্ডাত মইধ্যে রাতি তো হনো ফোঁইত্তে রইলে হাবাই ফেলি, তলে তারা হাবাই ফেলি দি। বেশি দোয়া ন গরিস, এনে যাগই। ও মুসলমানর যুবক অল, ফেসবুকর মাধ্যমে যোগাযোগ ব্যবস্থা সুবিধা, ইউটিউবর মাধ্যমে সারা পৃথিবী তুঁই অদর দেহর। ঘরে বসে বসে ইনকাম করুন হই হই বেইমান অলে জুয়া খেলাত লাগাই দিয়ে, এনে লাগাই ন দে, তোঁয়ারে মসজিদত্তুন নমাজত্তুন দূরে সরাইবাল্লা লাগাই দিয়ে দে। ইন এনে ন দে তো। বেইমান কাফের অলে জানে, ফুকুরিয়া নতুন ফারা আইয়েরে যদি হনো হিন্দুয়ে যদি আইয়েরে হয়, ও নতুন ফারার মুসলমান অল খবরদার, হালিয়াত্তুন হনিক্যা মসজিদত ন যাইবা। ইতারে আগে নুয়াজি মারিবো না বেনুয়াজি মারিবো? বেনুয়াজি আগে ন মারিবো? এই, হডে ন যাইতে হইয়্যে? মসজিদত? বান্দর তো ওডা। আঁই এনে নোয়াজ ন ফরি, ঠিক আছে, আলসির জ্বালায় ফরি। কিন্তু ডাইরেক্ট ন ফইত্তে কেনে মানা গইল্লি? ঠুসাইয়ুম দে, বিসমিল্লাহ ফরন জারা মারিয়ুম দে, চিয়ারা বদলাই দিয়ুম দে, নাক চিয়ারা ফাড়ি দিয়ুম দে, দাঁত উগ্গো ন রাইক্যুম। হইতে হইতে ইতারে দিয়াত ধরিয়ুম। ন? আঁইরে যদি হয়, ও ফুকুরিয়া নতুন ফারার মা বইন অল, খবরদার, অনর হনো সন্তানরে হালিয়াত্তুন ফুরকানিয়াত ন ফাটাইয়ো, এন হইলে মুইজ্জে জাঁডা যে আছে, ইয়ান লই বাইর ন অইবো না? হনে বাইরিবো দে, যিবা আলিফ-বা ন জানে ইবা আগে বাইরিবো। ইতারা চালাক, ইতারা হদ্দে এই জাতি উনরে ডাইরেক্ট যাইয়েরে যদি নমাজত্তুন মানা গইল্লে ফিডা হাইয়ুম, কোরআনত্তুন মানা গইল্লে ফিডা হাইয়ুম, গরিবে কি? যোগাযোগ ব্যবস্থা সহজর নাম দি বেগ্গুনরে এমন ভাবে ব্যস্ত বানাই ফেলাইবা, সারা রাইতকে রাইত যেত্তে মোবাইল ইবা লই ফরি থাইবো, 3টা বাজে যেত্তে ঘুমে ধরিবো, অটোমেটিক ফুরকানিও বন্ধ অইবো, মসজিদত যানিও বন্ধ অইবো, মুসলমানিত্ব ধ্বংস অইবো, সারা পৃথিবীর বেইমান অলে ফুটবলর মতো লাথি মারিবো। এতল্লাই اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم، الذي علم بالقلم، علم الإنسان ما لم يعلم. কোরআনি শিক্ষা সমস্ত সেক্টরত, সমস্ত সমাজর প্রতি ঘরে ঘরে আগে ইয়ান বাস্তবায়ন গরো, ফুরকানি আবার চালু গরো। খোলাসা হতা অইয়ে দে। একজন শিক্ষক দি ন অইবো 50 জনর ফরা। দুনিয়াদারি বেগ্গিন সংস্কার গরো, ফুরকানিয়া নিয়ে তাইলে কা ফুতাই গরো। একজন ফুরকানিয়ার শিক্ষকর বেতন সর্বনিম্ন 5000 টিঁয়া অওয়া ফরিবো। নোয়াজ ফরার দিন বাদে এক্সট্রা আঁর ফোয়া। ইতে হনো আবার কোরআন শরীফ খুলিবো দে ইয়ান বিশ্বাস নাই। ইতে ইস্কুলত গেলে ইক্কা আর কোরআন শরীফ ফরা বাদ দে। এই বিশ্বাস ফন নাই। কোরআন শরীফ সহিভাবে যেন শিখে, আঁর ফোয়ারে অনে কোরআন শরীফ ফরাইতো। এই ফরাইবো দে শিক্ষক ইবা, প্রতি 15 জনর একজন একজন শিক্ষক। প্রত্যেকটা শিক্ষকর বেতন সর্বনিম্ন 5000। 1 ঘন্টা ফরাইবো দে 5000। ইয়ার বাদ দি যত দিত ফারো, যার দিলত, যেই সমাজর মানুষর দিলত যত বেশি কোরআনর আজমত আছে, তত বেশি ইমামর বেতন বেশ দিবো, ফুরকানিয়ার শিক্ষকর বেতন বেশ দিবো। শুধু লাম্বা লাম্বা ডঁর ডঁর টাইলসওয়ালা মসইদ দেহাই দেহাই, ইন আঁরার মসইদ ইয়া। ইমামর বেতন হতো ফুসার লইলে আর ন হয়। লক্ষ লক্ষ টিঁয়া মসইদল্লাই চাঁদা তুলে। বেগ্গুন একাউন্টত ফেলাই রাইক্যে। মসইদর টিঁয়া জমা গরের দে। কিন্তু ইন্দি ইমাম সাবর বেতন ন দে। ফুরকানি ইয়ান চালু ন গরে। এই মসইদ ইয়ানত যেদুন কমিটি আছস, যেদুন সমাজ ইয়ানত সর্দার মাতব্বর আছস, ইন বেগ্গিন ফিডর মইধ্যে তেল মাজি যাইস। এ মারা ন মারিবি। টিঁয়া হাল্লা রাইক্যে দে। মসজিদ মানে কি, ফুরকানিয়া মানে কি? সমাজর প্রত্যেকটা ঘরর প্রত্যেকজন মুসলমানর সদস্য সহিভাবে কোরআন তেলাওয়াত শিখা ফরিবো হামাহাই। ইয়ান ফরজ, ইয়ান ফরজে আইন, ইয়ান ছাড়া আর উপায় নাই। নমাজ কেনগরি ফরিবো উগ্গো মানুষ? অশুদ্ধ কোরআন ফইল্লে নমাজ ভাঁই যাইবো। তো শুদ্ধই হনে গরিবো? হনে গরিবো? 4000 টিঁয়া ডিশর বিল দর। আশেকে রসুল বলে। মাসে 4000 টিঁয়া ডিশর বিল। 1500 টিঁয়া কারেন্টর বিল দর। কিয়া হদিন প্রয়োজন আছে নে? তো তুই মরি গেলে তোর কবরর ইয়ে তুই সূরা ফাতিহা ফরনর প্রয়োজন মনে ন গরস না? তো তুই তোর ফোয়ারে সূরা ফাতিহা ইবা ন শিখাইলে, তো মারা যাওয়ানর ফরে অনর কবরর ইয়ে যাইয়েরে ফোয়াইবা কি হইবো? ট্রেন চলেছে, ট্রেন চলেছে, ট্রেনের বাড়ি কই? কি ফরিবো দে না? আই ছেলেরা, আই মেলেরা ফুল তুলিতে যাই। কি ফরিবো দে না? হ্যাঁ? কি ফরিবো তুই এরে? চোক্কুন হাডিয়েরে যারগা তে চিন্তা গরো না। জিয়ান ইয়ানত কাঁচ। এক্কা গরি চিন্তা গরো না, হাইরে অইয়ো না। আঁই যদি এহন মরি যাইগই, কবরত যদি আজাব চলে, আঁর কবরত থিয়াইয়েরে সূরা ফাতিহা ফরইন্না আঁর ওয়ারিস হজন আছে? আঁই কি লইয়েরে আইস্যি দে? এই যে পর্যন্ত 80 বছর বয়স অইয়ে, আঁই বটতলাত্তু হইত্তেন ফেলাই ন ফারি দে, জাগা জুড়াই দিদ্দে, হারে জুড়াই দে? আঁই মরনর সাথে সাথে ইন ভাগ বাটোয়ারা লই ব্যস্ত অইবো দে, দুই ফিস্তান যনর ফর আঁর নাম্মান উদ্দা ফরাই যাইবো। অথচ আঁর জাগা। দাদার বাফর নাম হজনে জানে এডে? বাফর নাম জানে। বেশিত্তু বেশি দাদার নাম জানে। ফুছার লইলে তোঁয়ার দাদার বাফর নাম কি? না, হই ন ফারি। তো তুঁই যেন তোঁয়ার দাদার বাফর নাম হই ন ফারো, তো তোঁয়ার সুতি যুন আছে, নাতি, ফুতি, সুতি, ইতারা ফইজ্জন্ত যাইতে যাইতে তোঁয়ার নাম উদ্দা ফরাই যাইবো। কি সুরা ফাতেহা ফরবো? এতল্লা তারার জীবন ধন্য, যারা কোরআন হাদিসর খেদমত গরি দুনিয়াত্তুন গেইয়ে। চঅন চাই? কিয়ামত ফইজ্জন্ত নয় নে? যেদিক্কিন এলমি খেদমত অইবো, এই বিশেষ গরি ভারত উপমহাদেশত যেদিক্কিন কোরআন হাদিসর খেদমত অইবো, এডিয়ার এক ভাগ সওয়াব শাহ ওলিউল্লাহ মুহাদ্দিসে দেহলভীর কবরর মইধ্যে যাইবো। কিয়া? ভারতবর্ষত সর্বপ্রথম হাদিসর দরস চালু গইজ্জে দে শাহ ওলিউল্লাহ মুহাদ্দিসে দেহলভী। ইবার নাম লন ছাড়া কওমি হঅ, সরকারি হঅ, আলিয়া হঅ, হালিয়া হঅ, হরা হঅ, দর হঅ, নরম হঅ, শক্ত হঅ, মিডা হঅ, তিতা হঅ, যত লাইনর মাদ্রাসা আছে, ওলিউল্লাহর নাম লন ছাড়া হাদিসর সনদ মুকাম্মল ন অইবো। এইল্লা কিছু গরি যা না। পটিয়া মাদ্রাসাত্তুন যেদুক্কুন উলামায়ে কেরাম বাইর, তারা যেদিক্কিন এলমি খেদমত গরিবো, ইনর এক ভাগ সওয়াব মুফতি আজিজুল হকর কবরর মইধ্যে যাইয়েরে ফোঁছে। চোক্কু হাডিয়েরে চঅ না। আঁই ইত্তার মরি গেলে আঁর কি, আঁর কবরত কি যাইবো? আঁই আঁর আফন ফুয়ারে সুরা ফাতেহা উয়া ন শিখাই। আরো আইয়েরে হুজুর তারাত্তু দোয়া চাইবো দে, হুজুর, আঁর ফুয়াল্লা এক্কা দোয়া গইজ্জো। কেন দে? মাশাআল্লাহ, বেশি বেরেনি। ইন অনরার দোয়া নয়, আল্লাহ দিলে। তো বেরেনি দে কি হিসাবে বেরেনি দে এক্কা হঅ না? হঅদে হুজুর, চোক্কাডাত চিবিত্তারে দে মোবাইল। অনর উগ্গুয়া যদি হারাফ তারাফ অই গেলে আঁর ফুয়ারে দিয়ো না। ইতে ইক্কা চাই ইক্কা চিবি ফেলাইবো দে। আর কি বলে, সফটওয়্যার হদুন ইতে ডাউনলোড গরিয়েরে মাইনষরে দে দে। ইন ইতে আল সাম্মা আত্তোলা দিতে কেন নেতা অইবো মানে। আর রমজাইন্না ইতারে দোয়ান এক্কানত চঁরিত ফাটাই দে। সদর যে নাম গরি ইতার। 300 টিক্কা কিনা হঅ, কেনে কেনে 1700 টিয়া কিনা বানাই, 2000 টিয়ার দরে বেচে দে। বেশি চালাক, এক্কা দোয়া গরিবো। হুজুরে হঅর দে, বেশি চালাক, বেশি বেরেনি বুলি হঅর। তোঁয়ার ফুয়া এক্কা ডাহো চাই। ডাইক্কে। সুরা ফাতেহা ফরসো তো? দে ফরের। ফইত্তে ফইত্তে হদ্দুর যাইয়েরে হঅদ্দে, এহদিনাস সিরাতাল মুস্তাকিম। হুজুরে হঅদ্দে, এদিন্নার গো না, আজিয়ার গো হতি। ইতে হঅদ্দে, আঁই আজিয়ার গো ন শিখি। ইয়ান চালাক হঅদ্দে না? মোবাইলর ফাংশন বেগ্গিন মুখস্থ, সফটওয়্যার বেগ্গুন ডাউনলোড গরি জানে। আঁসারে মিছা, মিছারে আঁসা বানাইয়েরে মানুষরে ধুকা দিত্তারে, তুঁই ইয়ানরে ব্রেনি হঅর। কলমা ফইত্তো হইলে হয় যে, لا إله إلا أنت سبحانك إني كنت من الظالمين। হিরো ইবা তো দুয়া ইউনুস, ইবা কা ফইল্লি, হঅদে ডক্টর ইউনুসর দুধ দে তাল্লা। ইবা তো বেডা মুসিবতর দুয়া, তুই ইবা কা ফইল্লি হইদ্দে, হঅদে মুসিবতর দুয়া না জানি। তোরে কলমা ফইত্তো হইয়ে তুই ইবা কা ফইল্লি, হঅদে মুসলমানে কলমা ন জানি দিয়ে এত বড় মুসিবত আজকে তাহলে ইবা ফইল্লি। ای تماشاگه عالم روی تو، ای تماشاگه عالم روی تو، تو کجا بهر تماشا می‌روی۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, নিজর সন্তান অলরে প্রাথমিক শিক্ষা, কোরআনি শিক্ষা দঅ, বিশুদ্ধ কোরআনর তেলাওয়াত শিখো গই। ফুরকানিয়ার মইধ্যে লাজেমি জরুরি ভাবে অবশ্যই অবশ্যই ফুরকানিয়াত ফাঠো গই। প্রয়োজনে ঘড়িত অ্যালার্ম দি নিজে উডিয়েরে ফোয়ারে মুখ হাত ধুয়াই সুন্দর গরি ফুরকানিয়াত ফাঠো। ফিছে ফিরি যঅ গই, আসল সফলতা ফাইবা। যত আধুনিকতা বেড়াইবা, তত বিফদত যাইবা। ফিছে যঅ গই, শান্তি ফাইতে মনে হইলে। যদি ন শিকো দে অয়, দুনিয়ার মইধ্যে লালন ফালন গইল্যা, জাগা সম্পত্তি জুরাই দিলা, ব্যাংক ফুরাইয়া একাউন্টর মইধ্যে টিঁয়া রাহি গেলা ফোয়ালর লাই। এই ফোয়াউনে কিয়ামতর ময়দানত আল্লার হাছে বলে নালিশ দিবো, আঁই হইদ্দে নয়, কোরআনে হদ্দে, ربنا إنا أطعنا سادتنا وكبراءنا فأضلونا السبيل، ربنا آتهم ضعفين من العذاب والعنهم لعنا كبيرا। কিয়ামতর ময়দানত ওই সন্তান অল যেত্তে নাকি আল্লার আদালতত যাইবো, দেহেদ্দে ইতারার ডিগ্রি অই যারগই দে জাহান্নামর ডিগ্রি। তহন ইতারা আল্লার হাছে আবেদন গরিবো, ও আল্লাহ, إنا أطعنا سادتنا, আঁরা দুনিয়ার মইধ্যে আঁরার বড় অলর হতা মাইন্যি, وكبراءنا, আঁরার মা বাফর হতা মাইন্যি, فأضلونا السبيل, পরওয়ারদিগারে আলম, ইতারা তো আঁরারে ফথভ্রষ্ট বানাইয়ে, কোরআনি শিক্ষা ন দে, নমাজর শিক্ষা ন দে, আদব কায়দা শিক্ষা ন দে, যার হারনে যাই আঁরা দুনিয়ার মইধ্যে ইন এক্কানও ন গরি, আজিয়া জাহান্নামত যা ফরের। পরওয়ারদিগারে আলম, آتهم ضعفين من العذاب, আঁরারে যেদ্দুর শাস্তি দিবান, তার ডবল শাস্তি আঁরার অভিভাবক অলরে দঅ। ফলাফল এদ্দুর। এডে লালন ফালন গরি মরিগিয়ো, এডে যাইয়েরে উনর আসামি বনি দুজখত যা ফরিবো। শুধু এক্কান ভুলর হারনে, ইয়ান কি? নিজর সন্তান লালন ফালনর ক্ষেত্রে যাই ফোয়াউনরে আদব কায়দা ন শিকানর দ্বারাই, সহিভাবে কোরআন ন শিকানর দ্বারাই, নামাজ সান ন শিকানর দ্বারাই। আল্লাহ আঁরা বেগ্গুনরে সমাজর প্রতিটা সেক্টরত কোরআনি শিক্ষার যথাযথ বাস্তবায়ন গরিবার তৌফিক দান গরক, বেগ্গুনে হঅন আমিন। সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. বেগ্গুনে দোয়া গরন। আল জান্নাত জামে মসজিদ ও ফুরকানিয়া মাদ্রাসার বার্ষিক সভা সফল গরিবল্লাই যারা যেভাবে সহযোগিতা গরিবে, আল্লাহ বেগ্গুনর সহযোগিতারে কবুল গরুক। আঁরা যারা উপস্থিত অই, আঁরার উপস্থিতিরে আল্লাহ কবুল গরি, আঁরা বেগ্গুনর জীবনর গুনাহ মাফ গরি দোক। আঁরার অনেকর মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন, ফারাইল্যা প্রতিবেশী, বিশেষ গরি এই মসজিদর আন্ডারে কবরস্থানত যেদুগ্গুন মুর্দা অল শুই থাইক্যে, আল্লাহ বেগ্গুনর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দোক। আঁরার ভিতর বউত কেউ অসুস্থ, আঁই নিজে অসুস্থ। হতা হই দিন বেশি শরীলর মইধ্যে চাপ দি দিয়েরে হই। হঅনর হনো প্রকারর সুযোগ নাই। ওয়াদা রক্ষার্থে অনরার মহব্বতে শুধু দোয়ার নিয়তে অনরার সামনে হাজির অই। এর ভিতরে উগ্গুয়া আল্লাহর বন্দা আছে। হয়তো এই বন্দা ইবার উসিলায় আল্লাহ আঁরে শেফা দিবো। অসুস্থতা সত্ত্বেও আঁর হতা হইতে বেশি হষ্ট। তারফরও অনরা নেককার অলর সোহবতত বইলে দোয়া ফাইলে হয়তো আল্লাহ সুস্থ গরি দিবো, এই নিয়তে অনরার সামনে আইস্যি। আঁরার ভিতর যারা অসুস্থ আছে, আল্লাহ আঁরা বেগ্গুনরে সেহেত আফিয়তর নিয়ামত দান গরুক, সুস্থতার নিয়ামত দান গরুক। অসুস্থতা ইয়ান এক্কান আল্লাহ প্রদত্ত নিয়ামত। তবে আঁরা বন্দা হিসাবে দুর্বল দেই, অসুস্থতার নিয়ামত সইজ্য গরিত ন ফারি। ও আল্লাহ, অনে আঁরার অসুস্থতার নিয়ামতরে সুস্থতার নিয়ামত দি পরিবর্তন গরি দঅ। বেগ্গুনে দোয়া গরন, আল্লাহ তাআলা মাহফিলরে কামিয়াব গরুক, মসজিদরে মাদ্রাসারে কবুল গরুক, সমাজর প্রত্যেকটা ঘরে ঘরে যেদুগ্গুন মুসলমানর সন্তান সন্ততি মাইয়াফোয়া মরতফোয়া আছে, বেগ্গুনরে সহিভাবে বিশুদ্ধভাবে আল্লাহর কোরআন তেলাওয়াত গরিত ফারে ফান তৌফিক দান গরুক। الحمد لله رب العالمين، الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. اللهم إنك عفو كريم تحب العفو فاعف عنا. اللهم لا مانع لما أعطيت ولا معطي لما منعت ولا ينفع ذا الجد منك الجد. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, নতুন ফারা আল জান্নাত জামে মসজিদ ও ফুরকানিয়া মাদ্রাসারে কবুল ফরমো। ইয়া আল্লাহ, বার্ষিক সভা সফল গইত্তো যাই যে যেভাবে সহযোগিতা গইজ্জে বেগ্গুনর সহযোগিতারে কবুল ফরমো। আয় আল্লাহ, আঁরা যারা হাট্টেন্নি আঁরার মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন, ফারাইল্লা প্রতিবেশী, আয় আল্লাহ, বিশেষ গরি মসজিদর আন্ডারে কবরস্থানত যেদুক্কুন মুর্দা অল শুই থাইক্কে, বেগ্গুনর কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরার ভিতর যারা অসুস্থ বেগ্গুনরে শেফায়ে কুল্লিয়া আজেলা নসিব ফরমো, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমো। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, অনেক কর্জদার মানুষ, কর্জত্তুন মুক্ত গরি দন আল্লাহ, পরিশোধ গরিবার ইন্তজাম গরি দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, এই সভা সফল গরিবাল্লা যারা যেভাবে সহযোগিতা গইজ্জে দেশত্তুন বিদেশত্তুন, বেগ্গুনর সহযোগিতারে কবুল গরি নিমাল বদল নসিব ফরমান আল্লাহ। আয় আল্লাহ, আঁরা বেগ্গুনরে কোরআনর আশেক বানাই দন আল্লাহ, কোরআনর তেলাওয়াত গরইন্না বানাই দন আল্লাহ। ইয়া আল্লাহ, আখেরি ফরিয়াদ, ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি, মৃত্যুর বিছানাত বেগ্গুনর মুখদি কলমায়ে তৈয়বা জারি গরি দিয়ন আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين وسلام على المرسلين وسلام على المرسلين والحمد لله رب العالمين.